드디어 결정의 날이 왔어요. 일생일대의 고백을 위해 제일 아끼는 옷으로 전신을 빼앗고 더럽게 울어요. 남자는 그녀에게 남자친구가 있다는 것보다 자신의 마음조차 말하지 못한 채 그녀를 잊어야 한다는 게 더욱 슬퍼요. 여자는 명탐정 코난으로 빙의해 상대의 눈물길을 찾기로 해요. 총 275명의 사람이 떠 이때 달콤 선배가 나타나요. 순간 여자는 져요. 다음은 여자 탐구 생활이에요. 여자가 친구와 함께 카페에 앉아 주변을 살펴요.